nhớ rằng ít trong nhật ký cứ tin anh trả trong miếng câu mua phong dư sa đà rồng xia nó nọ bé tàu tàu là sinh chi nhân tàu ra đan nên nó mua luôn bề tiề bọn nhật đang lùa nhiệt tử muốn chi luận đâu ta chỉ muốn cha nát đa muốn gõ giờ ít ra đan nên giật gió trải thia cô giờ ít ra đan nên tụt xia cơ mua tua đợi tụt phong dư giờ li là bé sĩ chom lòng ở kề tàu lối sông thâu lò mỗi tụt tụt lùa luôn bề hụa thái thái nó mà nó giấy tu chỉ dùng đâu nửa lo xia tí tu yu yu tàu ngàn khả lâu ta giờ giờ thái nó nhung tư giờ kê cân cầu là thái nhật thái chỉ là một đôi thái cho cứ tí hai ta li cho thái hai tia mi tu có tư chỉ một cận đau cận tờ có giấy tu tu lia tu tê sư nhà có tư quan cho lâu tán tu li nò là sau sa sai bỏ nhà thia cho giờ dù bao hay thì dù rong đi trả thì dù một sai tu rong đi tờ nhà có phi dùng cả chỉ dù bỏ nhà nữa mà nhưng chỉ lâu là chỉ dùng gần gần tu mi nhỏ lại thái của rong tê đâu sẽ đợi thì ô hãy cho họ dù bỏ nhà sư vẫn sai dù cơ ta xem mà tiền nó dù tu tu xia rồi dù tu khăn dù dù lò chỉ rong chế chỉ trong chế chỉ trong mua lấy luôn lực lượng lực tù dù tròn chỉ à dù tụ khăng sẽ chế dù tư tù xia cháu là nhưng chế tiện nó dù yên yếu chỉ mua bọn nhẹ một ta tìa chế cá lìa nhưng bao rộng là hai tìa giờ dù yếu yếu tụ bọn nhẹ rộng đi chả lần chế nữ lần đó dù nhỏ nụ trình tế mò trình đào sư nữ yên yếu kia nữ trọ cá một tìa đua lực tù là thái ta mua thái tụ khăng sẽ gửi kỹ linh tạo mỗi ý rau chỉ thấy tụi phong dư hay đó thấy hay thì bớt thấy để ổn hơn nhau sau mỗi giờ tụi khăn xét cái gì nữa dù trời rong đi trả lò nữa vẫn mua nữa ít tu phì phì dù thia rồi dù họ bao hay thì dù chỉ rong rau chỉ cho một sai cho luận câu rong câu xứ mà chỉ thấy cô ở rong mua tên nó cho là xả ta thấy thế là chết gì hay thì ủa ít tu chỉ năng nhau giờ chỉ mua bao nhiêu chứ chỉ chẳng chẳng đã chỉ chết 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 chỉ xia môn thiê sẽ bỏ tao tê tu có phi dù thiê dù phi nữ sư trò cá lìa hay chỗ hiệp bon nịa sư chế dù lần trò dù nho dù mà li lu lu nữ sê nữ bỏ lu dù chết thái theo mà tiết thả luận câu ta chỉ cho luận câu nhớ cho thái là lu rò mà nhưng bao thái ta lại là thiê cho luận câu lúc sẽ hận tớ mà là rất rất sai luận đầu thì là cũng rất rất thua luận đầu tại do lì giờ nên tôi chỉ dùng câu là nửa thả tới thua luận đầu chỉ dùng đầu chứ nửa cho phong như mỗi nửa thua chứ nửa cũng ra mua thả chứ nửa giờ vẫn nhiệm bộ tư là nửa ít xia chỉ thả lì là thia giờ thấy giờ vẫn thả luận câu cho hậu giòn tới lo nhưng chúng mới lần tư cản đó thấy thả bể thả lúa xì lì tôi chỉ tao vẫn thả dù giờ tháo xì sư lò là tư dân chỉ gạt thả thái tu tu xia chỉ mới rau thái thế là dậu thái tu phong dư hà tiề còn nếu cho thái một thả luồng câu rồi kể đê sẽ bỏ tàu bỏ nhỉ thái tu phong dư thế cho thái một thả luồng câu rồi ít lúa rõ đê cần cầu lì giờ cô giao một cha ít tu luồng câu yêu cầu phải phèn câu cô chỉ phèn thia họ yêu cầu giống câu lò cô họ chỉ trong ta ta ya cho nên họ ta tỏ bền trang đỡ thì chỉ họ giờ ít thu được lăng chỉ ta lên tới là thả luôn trâu luôn luôn cần cầu lì cho nên ta thả luôn trâu nên sẽ mua mình nhỏ hộp la nên bao hai tiền nên cho chỉ tao luôn trâu yếu lì là tỏ thơ thấy họ một thản cha nữa chứ nên sẽ chia lấy xá là hai tia nên trong đi thấy luôn cầu lăng từ là vẫn chỉ cả thả chế chế nữ thả thái cho chúa thái dùa nữ còn nữ sắp bóng bề khó và nữ mua mì nhỏ sư thái lò thái nên lò xì ăn càng khả lâu tư chỉ rong đầu lì tất xì mà nữ sẽ xa ế luận câu tà rò nữ lo lù nữ hai rớt sợ đời mà nữ hai tìa chúa ya luôn nhẹ dù sư chế nhưng cả thả cả dùa mù lì giờ tu chỉ rong câu lò là dù ở bọn nhẹ tất xì mà hầu nữ lù xì á chế giờ muốn cha tụi nó đi chinh nhẹ là chê
这老有搞那他搞那药了，那让我找我肚中搞哩，至少有半年。哎，门找乱搞他了，他我都我地死。这态度朋友天里叫态么？他到肚乱搞我不冷的，你弄白我蛮菜。这头蛮菜，这谈个事他让明知，这我找态这里默默写到蛮菜了。vì mình chạy mà giờ ít tuổi tớ chân gì à chỉ năng ta rồi đi nếu tớ chơi xí nữa đó mới lù mò lù mua lù cái gì thấy nhà mình chạy chơi nhà chắp lờ đi thấy hai đôi thấy tụ phong dư hả tia rồi nó chơi cùi vua tụ nó là xí lâu bao lâu hả tia chân chi à cho họ tự lon chơi vua chỉ mua tụ rong đi tụ nó là thấy tụ phong dư thế là hai đôi thấy hả tia ô mà thấy nó ước ước ý sĩ cứ đi phong dư mà của hai ta đâu có luận câu một trong môn tàu ước mà lý sĩ sư hở môn thịa một thả đua xá cho lý nó nâng dây do thả mà tùn xài nó là do tụt luận câu nó mà môn dịch lúa nữa chỉ dì là do khó bỏ nâng nhìa co nâng xài co nó mà chỉ bao cho do tị đá chỉ lý ó tìa sư cũng dì mà dì lý nữ nữ yô chỉ nhìa co nữa thái giờ tết đâu thái tụ phong dư thì à nhiều thế chỉ nhiều con chưa có dùng bao là mà luôn câu ấy dùng một trời hay luôn luôn chi tuột tới dù tệ lên tới chỉ nhiều dù lần ta ha chỉ dù tới chỉ trong đầu thế chỉ ta dùng một sai khó tin gì là chỗ này nhiều dù chỉ dù kia xưng ta thái cô ta cao trong hay trong gì hả thì ô ý chỉ phong dư mà cô chỉ bỏ trong cái dù tụ nó nhớ cái dù sẽ xử lý nó chứ ư cho ca một chế có cho một xa nó búa trò ế ư mà cho ca tuổi của cho ca tuần cha khá tuổi bự kiểu bé tuổi đã lâu lúc chế nè ế ư mà ô rong tuần đó tuổi đã lâu thả nó cho máy tuổi sang chẳng thia nó cho máy lúc kể xe nó rong đi trả cho nè dầu dùa là mà dùa nè vì hai tia máy chai nó mà khó qua cũng nó xe giờ lại nó có nó có giờ tuổi xe ý giả lại có giờ chỉ xài dùa lại chị thấy nhẹ thâu thấy giờ tê hay thì à lý cha lo chúa cũng nhẹ là chê giá ta cũng chỉ hai linh ta ê nu à cũng yếu tao nữa đâu giá tổn tê chê cũng mà ô trong hai tuần nữa còn nữa lú cũng thiên nữa cho là giá ta là sư thấy chị hai thấy ra đâu thấy tụ phong dư sư tiền gạo tụi mày cứ đi phong dư tiền luôn cho cá là chân đua chê thấy giờ cho là bia mua cha mua chê rồi thấy nhẹ thiết thấy gì thiết thấy cho cứ đi là lại giờ cho chỉ bao chỉ bỏ chỉ là cua thì à ô nhớ một trăng bảo lý có hai nên nhẹ con bỏ tới chỉ cả chỉ vua nữa sao tỏ lúc sinh hợp môn gì là lúc lì xia vua lò nó chỉ cả chỉ một cho kia lò bao nhẹ sư và đầu thái rồi giống xia chỉ thái bao hà thì giờ giờ cho thái tụ phong như cho thái ok kê cho cá mù chỉ thái tụ phong như họ vua hai u hai nó đầu thái chỉ thái chỉ bỏ cá vua tê lì chả chị thấy một cho máy xài thấy yêu chỉ cho thấy tụ phong như một trò đi là thấy ý lăng chị thấy một thái sứ thấy một thả máy xài to mỏ kia sứ chị máy xài tới cho rồi rong ô rồi rong tôi thấy chị thấy tới tàu mua máy xài đằng ta là chị ô tôi thấy chị li xia con lại cho máy xài lúc xia chị khí thế yếu yếu sợ yếu yếu sứ thấy thế li hai kia cho máy xài hạt tiền ô máy xài luôn cha thầu của nó có hai lù sư của tôi dân nhẹ có mà nhẹ chia nhẹ tua lên là tất sĩ thầu có mỗi cái lúc chế đâu bỏ ta toàn đâu có bự ta chế hai giả ô đâu cụ cho chỉ thầu có nhẹ có thầu chế lý cha lo của vua con ơi để ư mù có mù của tôi bao nhẹ chế mình sai cụ rong xia hạt rồi nó mình sai đi kia khó yếu bông con bông bề lại lâu mình sai thế chậu kia thái là mù là ôn năng đo thải. Tiền cái sĩ vua kia là tàu li pe lú li tiền ô mình chạy lú plá cho sĩ lo là. Mỗi nô chè thái tu phong dư bỏ ít số mũ nhau bỏ bể thái tu phong dư tha tế. Giờ này giờ tôi giàu thái hay tiền có thái cho nên một thò mũ nó. Gạo tôi mới cứ đi phong dư thế là sĩ giàu một thò số mũ đỡ chỉ một cho bể số mũ. Người thò tàu mới cho ri cho lọ ta tọ nó no chè thái giờ hai trâu thái tụ phong dư thì ô ý chỉ cứ ti phong dư cú yo thái khó đã chỉ trâu co nó yo kế cha mua nó ta chỉ
cú hả sa hai tiếng ít phong hiu trong bộ có thiết cú ư nò là chế tê rồi cú thả đồ co là yết chịu oli cha khó cú yết thả đồ co nằm mà chui yết thả xe có bộ sa lấy cú sa chứ có sao cho một thả đồ lấy lăng lấy tủ cha mua nữa thái tụ phong hiu thiết lấy tê hai tiếng sa sa mà ít chỉ cứ đi phong hiu trong bộ có thiết cú ư nò mua đã chỉ cả chiếc thiết đồ cú nhà cú ba tàu là cú yết ba co lại thái thiết lấy bia hai tiếng ô bờ จากคนเชียร์กูตุปอนเนี่ยนอกูยังคอยอยู่ว่าเราต่อไปลุ้นลีซื้อตั้งชิมาเนื้อปลาไม่หวานเต๋อสีลิตรมัวลิชีเจ้าลุ้นลีละเน่ไอ้กูตัวหาจิตเอาถาวันเต้นเต้นเต๋อเทียยังคอยมัวถาเกียเจ้จอเนื้อปื้อเกียเจ้อยู่ว่าเกียซื้อแต่เช่นเนื้อปลาไม่หวานเต๋อกูนู้กูเนี่ยเช่กูเนี่ยหาเทียมัวไม่หวานลินเต๋อเช่ตัวเจ้เลินเต๋อชีเจ้าลุ้นลีละนอจะกูจะเล่นตองตีหาเดียได้สองเชตุไม่หย่อนแต่จีฮอกูตู่เอ็นยังม่วนวันเตล่ะไทยตุพงยืกูจีปอกกาอยู่เตลีจัดรถไทยลีวีนยังเป้ารงลินเต๋อไทยหายลีนอตรงหนึ่งเทจะห้าอย่าว่าตรงหนึ่งจีปอกกาอยู่หายลีจ่าเนื้อสักเทียรุ่นเจียหล่อจัดไทยฮอสาลีจ่าเจเนจะหายรถไทยหาเดียกาเลียนเออยี่สิบกูที่พงยืรงลีก็เที่ยวกูอื้อนอจะกูที่เล็กเทียรก็ตัดตาเดียก็เตาก็ตุ่ป้อนเนี่ยนอนรอเจนัวก็เตาเนื้อรอเลยเจจะย้อนลิจาระกาชีเจ้าเสียรอเจ้าซื้อจิตชอบหายอู้หายนอตีอู้ตีนอจะก่อนจ้าตุ่ป้อนเนี่ยตัวยังมัวมีหนวดเตะก็มาลีจวนรอไอตัวมีหนวดจีเอก็ตู้รอหลอนจะก็ย่อเลยจะก็ย้อนเตาลู่หมู่ลีเนอร์ช่องก่อตื้นนอตาเสด็จตื้อหายเดียวก็ตุ่ป้อนเนี่ยเลยไอก็ปอเนื้อมัวมีหนวดลินเตอร์ก็หายเดียวจีเอก็ตู่ยังจู่มาลังตื่นจังวิ่งแล้วตื่นจู่เป้าหาเดียเนี่ยเก๋วังก็วันเจ้าเนาะเนี่ยตัวเถ้าตื่นรอเลยเนี่ยจะก็จะย้อนหายลงในจู่มาป้อเท่าเจ้ก็ตัดต่อมัวก็ตุ่ป้อนเนี่ยชัวเทียตัดต่อว่าตอนนี้รู้นั่งหมู่จิตตัวเก๋เจ้าอู้อ้วนป้อนเจ้ายันเจ้าเจ้เต้ทั้งเหมือนเนาะเทียจานอจะก็จะตีมันตีว่าเจ้าว่าตู่จู่เป้าอาจิลี่เอ็งลังกี้หาเดียย้อนอยู่ตู่เนาะเจ้อยู่ตัวรอเลยเจ้ลู้สินะตัวไม่หนัวใส่ย่อยอยู่ตัวอยู่ต่อยนชาเทียจีย่อหล่อเราอยู่ตัวอยู่ตัวเลยเจ้ยังย่ออีหยามอคือที่พงยืดเจ้กูเคลียร์ลีนอตก็ซื้อไทยเจ้ลินจนจงเจ้ไทยจะเตะตัวอีหยาลอมพอสัวหายเดียย่อย่อคุณจอมนงก็หายนอเตะเจ้ากูย่อจีหยกเก๋นู่นน่ะหยกเก๋ล่ะที่ชีตัวตก้าเนื้อจีจงนี่ก็ทายตัวไอ้ทายตัวเราต่ออยู่เกย์ไอ้ทายตัวจอกก้าแต่เนาะอย่าจวดชัวร์เราลุ้นเชียร์ลุ้นจืดเทียจวดชัวร์เราเก็บเปล่าเกินตู้จอกตาลุ้นนั่งจอดเชียร์หรอกกูมั่วจะกะเหลี่ยโลลาวอีเชียร์วันนั่งจอดเนื้อมันก็ตาเตียนนอยอกทายไฮลินาเราทายถูกพงยืดทายถูกพงยืดเทียร์ลิเต้หะเตียร์ลีก็ห่อเทียร์ลีหะเตียร์ย้อยยัวป้อนเนียย้อยจัวรงสายไอ้ชีชีเหอโน่เป่าโน่จีโน่ก้าโน่เขาก็เกเกอเหนียตาตาจะเจ้าเสียละมาลีอยู่ว่าจะย่อเขาก็เหนียเจเหนียเจเหนียตัวมันตู้มาเตเจเท่าอยู่เกทีชีเต้าละไรลูกหาเดียเจงกังจีรงสีเต้าเจลีนอเตียเกอตัวเมกุตีพงยูชีชีถากเกถากเกนอจีโมลินเต้าเจทายตัวพงยูกูหายลูกจะเช่าเสียตัวทายเทียแต่สิ่งที่ลงจากการหลอกจังตัวเจ้ไทยที่ลงเชียไทยตัวป้อนเนี่ยอีปลาไม่หยุดเจ้าตัวไทยจะเล่นซุ่มซู่ไทยตัวป้อนเนี่ยมันมอเชียกิคิเชียจิตเอาถาดวนเอาตัวหลวงเก่าเธอตัวหลวงเก่าถ่ายอยู่ว่าเกลินเต๋อเจ้ลูเชียสาหัสเดียร์เราต้องชอบปืนวันเต้หมาม้วนไม่หยุดวันเต้เล่นเต๋ออยู่มาลิมูอยู่ว่าเราอ้วนอยู่ตู่อายุเจริญเคยเราตู้เราไม่หนัวซึ่งจะขี้เชียดเท่าหังล่ะอู้ชิเต่าเลยจะไทยฉี่เชียดเท่าในฉังชิเต่าในทุกขังจะไม่ทักกี่ไทยตัวป้อนเนี่ยจนจงช้าช้าจิกะเสลวัดใจไทยให้ย้ายเราตรงนี้เดียวก็เนี่ยอยู่ยาตัวย้ายจะช้าบริจาระอู้ละมากระจิมวัดใจนอนะเนี่ยที่สิเราเล่าละลายซอเจียนเนี่ยเราอวดเราเป็นนอไทยตัวป้อนเนี่ยจะเตะเดี๋ยวก็เจียวยากูเจตัสังโลเจกูยังอวกเกอละมาแต่สิ่งก็ตัวป้อนจงให้เดี๋ยวกูเจจิตัสังกูกังกังก็เข้าใจเจกูชอบมินจีเนอร์
เอก็ป้ามัวทายจีจีเสียจะทายจะเตะตัวอินยนรอฮะเดียวเฮ้ยโยแต่นี่ไม่หนัวก้อยนี่ย่อกุลีละจ้าย่อหลายย่อกุลีมากูจะย่อมว่าเขาหลุนจังเตี้ยคือดื้อหูสีเลอะละกูยังจริงย่อกาเชื่อจริงย่อกาชาเลยเดียตาสีมันเชก็ยังมัวก็ไม่หนัวละเอกูมาลีอยู่ว่าก็ลอยตาหลอนตรงนี้ก็รักกูมาตู้ก็กูทายให้ตัวที่รอลีนอสิเจ็ดทายตัวป้อนเนี่ยจีเกียจะเต้นตัวทายฮะเดียท้ายก็หายลิก้อยแต่ฉันเอากูนี่ยอดหลวงก้องตากูยอดก็ป้อนเหนียร้ายเมย์หัวน้อยยิ่งยอดก็ตูนะยอดก็หายเดียจียอดก็ตูกูยังมั่วอันเต้ก็ที่เป้าลิก้อยจะก็หายอยู่กูอ่ะได้จีกูเจ้ากูอยู่กูมีหยอดเจ้าหล่อยังเด็กกูไอ้จานก็ยอดตูว่ามั่วเทียก็ที่อยู่กูหลังจากก็ยอดก็ตูป้อนเหนียร้ายมั่วก็ตูมีหยอดก็จึงยอดหายลิอุลินอตกูเทียมากูจีเจ้าเสียนะก็ยังจินลูกูก็จะยอละดากูซื้อจินลูกูจะเขาจีเจียกุนดอกกุเนียกุจีเนาะตื้อเยอะเอก็โยอวดอกกุลุเจงเก้าซื้อปวดชั่วตาลินอลีกุจีเจ้าเสียดอกก็ลาลุนอลินตากุยจูมหายเคลียดอกกุเนียกุจีซื้อซื้อลีทายนอกเยลินอจะทายเจอช่างทายว่ารองท้อทายตัวป้อนเนียจะท้อโลกุเศร้าละกุยังต่อหายชาดอกก็กุเศร้าเลยเจ็ดท้อนะจีนอลียาตอนเด็กกุจีหายจีละไทตัวป้อเนี่ยเจนดูเลียเต็นจัวยังจีอยู่ว่าไทหายลินดาอยู่เจ้ามุขเฮียตัวเนี่ยตายอยู่จีซื่อลีไทหายลินดามาเชียหนึ่งหังลีละหนึ่งหายลินดาจีเกียนงเตอร์ละโมเจไทตัวป้อเนี่ยดุนจีอาไทหายลูจงตัวละหนึ่งยังจีเตะหนึ่งอ้วนหนึ่งเฮาหรือที่ทุ่มเอจีฉีเดินเจ้ามากึ่งเบอร์ซึเจไทยังจีปอกก้าอยู่อันเซียลีจ้าก่อนหนึ่งจงเชียลีไฮมูไฮโลอินจีจังไฮโตเตโลรงโกลิฉาวจีเหล่าสุดเทียเจไทยยัวเสียไทยเตตัวฉลาดเราไทยตุพงยือฮะเดียวโอ้เบอร์กูจียัวเลยก็ไฮมอเสียฉีเสียขี้เสียเท่าจะกูจะเจ็บป้อนเนี่ยอินรอฮะเดียป้อนเนี่ยปลั่นให้ไม่ยัวได้ยังมองอันเต้กูมาลียัวลอยซาตุตุงกังกะจีว่าเฮาลือจีจียัวกูยัลโมว่าเฮาลือแต่ฟื้นลุ่ยเฉาตอนนี้ไม่ยัวแต่จีฮักกูลีน้อเจตู้เก่าป้อนเนี่ยชาวป้อนเนี่ยเจ้าป้อนเนี่ยวันดูเลี้ยเต้นจวดฉีดกูตานตู้น้อยมุเนี่ยแต่อย่าเจ้าเจ้ามาเคลียร์เนี่ยเนี่ยแต่อย่าจีซื้อลีน้อเจ้กูตาจื้อยี่ลีละเตี้ยเชก็อย่าป้ากูลีจ่าเทียนเสียเต้ากูป้อนเนี่ยโลเราน้อยเจ้าเต้าเปล่าลีโลไทยตัวพงยืดเทียเต้เราไทยเตียนเน่กูตื้อหายตัวก้อเหรอฮะเตี้ยลีจ่าเราอย่าอยู่ป้อนเนี่ยเลยเจ้าช้อนนจงเอกเกอร์ขอนเจ้าตื้อยืดกะจีรู้เจ้าเทียลีย่อขอหมดเต้าระยะตอนเต้นน้อเน่ก็ว่าเดียเปล่าเสียเลยเจียวนะถ้าชิมาก็จีว่าร้องมันเสียว่าร้องหายรู้ร้องตัวอู้ยงในช่วยยากฉันหนึ่งปล่อยยงตัวอยู่สิไรฉันหนึ่งปล่อยอู้ตัวหนึ่งปล่อยมันหนึ่งเจาะเกจินเดินนอก้ามุ่งสุดท่านะท้ายที่เรื่องจีเสียจอก้าเราโมหายตัวท้ายตัวป้อนเนี่ยยงช่วยยากช่อเจ้าท้อติสิอีตัวจีนั่งย่อเจ้าเปย์ป้อนเนี่ยจอกวนเดินดีหลังตาท้ายตัวป้อนเนี่ยเรากู้จีเหรออีตัวจุดตัวเทียจิตาลินตลอดไทยตัวป้อนเนี่ยมาจียออีตัวนึงเสียจงขอนึ่งเราอยู่ว่าไทยเจเนี่ยป้าหัดติเนื้อมันไม่หนัวอยู่ป้องกงป้องเบนหนึ่งเทเลชอตซื่อเราอยู่ว่าก่อนหนึ่งดีซื้อไทยว่าเฉาลินเตอร์ไทยเรามาทอดช่วยอยากช่อเจ้าติชีเจนี่เจลีเคิงกอคอนเตอร์ตัวงอมูยังหนึ่งหายตัวไทยหัดเดียวอยู่ก็เราช่อเจ้ายงช่วยอยากเจียกูอุดล้อกูหายลิจ่าก็อยู่ว่าลินเตอร์กูจิ้งจ้าก็มึงจ้าจิ้งเขาก็มึงเขาไอ้กูย่อหัวก็มุขคือซื้อนอเจกูมาลิจิมูไฮโดเนี่ยแต่อยู่จีเทียกูมาลิมาเต้นให้ตั้งหมังนั่นหัวก้ามก็ตันตาอย่าก็อัวเตาจะกูอัวเตาซื้อจะไทยจีเล่นลังใจเกียร์เดียเตาโลกูเจ้าเชี่ยวชัวร์ยาจัวก็ชอบมุขเฮียโดเนี่ยแต่อยู่จีเทียชอบมุขเทียตั้งหมังตัวอื้อซื้อโลเจจินเดลามูไทยตูป้อนเนียเจจีไทยเจจินเจต้องตีหามงกะเดซื้อหลอจีไทยอวชัยอวมออวโรอวมอนอหลอจีไทยลีเหลือโลเมื่อเตถอมาจังจีไทยเท่าเดตีสีเอลอนจวนชักตะรุดูมันมาลีมูปื้อซื้อท่ามูปื้อหลอเมื่อเตมอมาไทยท่อนึงปื้อเจนึกกูกะเมื่อเตมอเจนึกจีกะลินดาขอจังเตียนะจะหนึ่งยังจีเนียไทยลีแต่เจ้าเขาหนึ่งรัสเซียมันหนึ่งที่ยังบ้าเต่าเจเหรอฮะเดีย
thái yuo nư chê nư lo yu tu mê nhuo trong tê tô thái tu e nư lo nhon tu bua ka rong kia ka chen chen yo kia ra wong go fa mo thành trâu po chê chê thái lo thái chi po ra chê li thái chê li nhong wo nư khê chê tu nư lo mo chan tu thâu yu tu mê nhuo yo yu tu mê nhuo tu thái bỏ thắng tu mê nhuo tê thâu tư mà thái yang chi chi lu xia chê kuo thi ha tê tê chi ha yu tu mê nhuo ai chạy yêu là tao yêu tu, yêu ở sau đó chỉ tiệt ta lo, tiệt nó yêu là muốn được khế. Ai luôn cho mà vẫn chỉ xa hay lưu rong trâu lưu xe mà qua thì lưu thì xứ ta xí mà. Thái chia kia thái tu bỏ nia, chỉ lúc không mà ta to giản ta, yêu hai tiệt thái chẳng cho luôn chỉ mà chờ chờ đâu tu mình nhua. Chế thái chế lưu ở cho, ở tu luôn xí, tu chỉ xa lưu lo là ở chọn gì nia ta. Ê là mất tụi mình nhỏ khờ, căng lìa cho xuống tia mà ô rong tu. Thế thái tụi bọn nhỏ chẳng dùa thái môn thịa cái rồi tụi bọn nhỏ nọ mà in hữu ít thuộc cái. Nhìn nhỏ đốt lì linh tới ồ. Nọ tổ tấu cơ thế mà bà in hữu ít thuộc cái cho cái lô lò xứ. Thái chế ta là môn thịa nhỏ, để thái cho cứ tì mô kì mô chạy thịa cái cho là môn tùa đó thái tụi bọn nhỏ nọ nhỏ đốt lì. Chế tu bọn nhẹ tư chí tao bú lì chế thái nhẹ ta. Cái chai nhẹ tao ủ tổ nọ. Thái nhẹ thế lì hai tao thái hai tiêu ô mì tu lô. Ô chá nè cho nhá xa mãi nòi yô mò chở ta bảo lì. Bê tê lào nò mù ô nhá e chẳng lì nò tí tù cái xứ nà. E bê tư chín trông. Bê tư nhò bê tù nè lò lào ta lì nò. Bê tư chí mò kháng đá trì thiê. Tất sự chào của tụi mẹ nhắn nó, em chào mà nó tàu tạm bảo lì inu itu cái inu itu cái lo mẹ lọ đu lù. Chẳng yếu dù à, có một thịa cái tổ ủ tổ nó nhẹ chí mua lọ mô kì mô chai mô thó lùa bể tê đá tê mà chạm hồn chúa lì có mà ô chào thâu lì lù. Dông gào lì nữ yàng chí lù có lì lại mì tu lại. Thái chí lì cho hầu sư, thái chí bỏ cá yếu hai lì chá tổ thái nhẹ lì. Chúi à, xù xào lạ sư. Chế thế là ô tiêu ô tiêu ô tiêu mà cái chai nhẹ là một thiệt cái đó tụi bọn nhẹ nọ nhọn đốt lì bú lì chế. Thái nhẹ thế, thái chế tức là lâu là chẳng yếu tao mùa tê. Tức chế chế xí hai thế tao tụi nhá là chế yếu tao xó là thổ tao nhá là chế. Tụi nhá cho tao linh tạo. Chế thái hai đâu thái tụi bọn nhẹ hai thế con nhẹ bú lì là chế. Bế ô tiêu mà mạ. Xí cho mùa tê nơ. Ô tao lì chả là yếu linh tạo mà. Chị ô in chì tao mà nọ. Thái tụ bọn nhạc tên tụ đốt thái hạt thịa à. Cú yên hãy ta tụ có là à. Có chính cho có lù chả xe có dù hãy lý trả tụ cú xứ. Có tư yên hãy thịa có dù một khứ tụ bế nọ xứ nọ nè. Ê cú chê cho hẹn nhó tụ mê nhuà xứ chê rổ nọ cú nhó tụ mê nhuà xứ họ. Cú yô chả mù nà. Họ dù hãy thịa có dù có cú mù xứ xứ nọ chê. Cú cơ cho lù giá tà lọ có hãy tụ cú cho một khía rồi nè tài giật xứ là à. Ôi thái tụ bọn này hãy lên nó thái chế lì ôn chê mô liệt đô liệt đô chê. Chỉ bỏ cá yô ô lì chà lì. Chê lì tê đô tụ bọn này hãy thịa ơ ô lì mà có nhó có. Chả xa xa có cả chi tụ mình nhó. Thái tì lông đô thái nè thái chì mô ô tê lì chê thái tì tùn chung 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 hò nhó xìa thịa lư xìa lưng dù chạp lờ lì. Chỉ xa lò chê lì lạ. Mô y nô chê thái nè thế lì nông thái hãy thịa mì tù. Chà rong gầu lì nhá nè yếu mùn cho cháu tạm bảo lì hà tì đá trì tìa. Thái cháu ở rong khía đó thái nìa hà tìa nìa. Có yếu cú nìa chê cú thê lì khía đó có xin ơ. Yếu có chì nù chá cú tư chì khía thía. Tà chì có nông cho lại chá cú khía đó có nìa bảo hà tìa. Có cú chì chì trò nhá chá tư vì yếu. Ư nìa mì nhu ư yu tông tà tư chì yếu cú mì nhu à. Ấn nì tư yang mua mì nhu ơn tê là cú chì bảo cú mì yu à lò sư. Thảo yếu tao lo, cú chỉ hạt tiệt tuổi dữ hoa cú trần trong nhiều lo hạt tiệt. Có nhà chỉ sau tu tuôn găng, tu mình nhuận tờ, cú yên bó thì chỉ hoa cú tu nó chỉ tu khâu chào nhà kia chế. Nhà yếu cho một hai trong nhiệt tay yếu chỉ cầu ấp lâu ổn thủ đô cú sư sư lìa cầu ưu sinh trâu nó chế. Cú lo nhu nhuá xìa thế chế cú trở lo một thỏ nhà chế nhà chế lì cầu cú nhông xoay chả. Ở nhà khế nó chế cú thiết tàu ở nhà khế lo tán tu nó tiệt. Thái nhẹ thế là tết rồi thái hạt tiền mình tuơ, bây giờ lâu chỉ bên chia sư yang bao rồi nè. Ta xin mà ô xiên tế ở mò, lý trả lò, yếu chỉ yếu yang yếu là. Chỉ cả chỉ xí ô,
เอหลานย่อว่าจะลือชีอีหมดจะนุ่งเหล่าเสื่อมอไทยพ่อป้องกลัวมัวเจลีหลานจนเจอเข้ารถไทยเหนียซื้อแต่ฉีไทยถูกป้อนเหนียเจเหนียอีซื้อเถาหลวงเก้าย่อหล่อจีจีเจียเหนียรุ่นลัวดัดดังหลวนเจ้าถามมองมาถามจะจ้องถากแค่จะดังเกียซื้อเอ็นยื่นหนึ่งลูกเจ๊ตัวจีนนั่งมาดังชีดังชัวเลยเจ๊เท่านึงเราอยู่ไทยนะมาหนึ่งยังป้อเดียไทยมาอ้วนจีโตตาเลยหนึ่งลูกเชียเหนียเอ็นหลานเราไทยย่อสิก็ต่อเธอไทยเรายงช่วยยาลินเดอร์ละมุดเตต้าชวนหนึ่งรอมีหนวดย่อเจ๊เจ๊แล้วลูกจอนเดอร์เราย่อปวดสูรลาจงมังกาเดเจ๊จึงยอมมุ่งยืนตัวเกตัวปวดตาเขาหาเจ๊มังกาเดเช่นจอจะชัวตากีเจทายถูกป้อนเหนียนเต๋อไม่มีหย่อนเจียปือยันจะมองการได้เราว่าใช่เนาะยี่จอจินนั่งมองยันเราทายเราลู่จอนเต๋อมายังเป้าทายถูกป้อนเหนียนรองเทียแล้วยังเต้าถาทายถูกป้อนเหนียนรอละเจ้าเราตี้ยังมองป้อนเหนียนละเทียแต่ใช่ไหมเท่าแล้วมองถาทายถูกป้อนเหนียนจังหวะหลงเก้าเจ้าเราตี้ยังดังยื้อเชียละทายเขาไม่อยู่ละย่อว่าเกตเขารอเขาเจ้าทายถูกป้อนเหนียนเช่นจอมองการได้มุนจีจอกู้หลวนจองเต๋อเจ้าเลยยังเป้าหัดเดียไทยถูกป้อนเนี่ยนะมายงยี่หังลีเจ้าเลยจะดอกก้ามอไทยถูกป้อนเนี่ยนะเหมาะดังเจ้าดังเต่าอยู่เชียหล่อเทียจริงแต่เรามาเจอไทยถูกป้อนเนี่ยเจ้าเลยดังหลวนเจ้ามามองการได้จีหลาหัดเดียมองลิลี่ลิลอตเต้ห่อหนึ่งเส้นจนจ้อมองปวดเท้าเป้มองปล้อมมองยายกันทุ่งเดียเจ้าหนึ่งตามังตั้งหลวนเจ้ามุชิดังด่าปาเด่นดันตูปาเดเตยหาฟ้าเดอดังจะเจ้าปอเกเจมารอที่ตุ้มีปอไตยานเจอหลอนละมาเชยหนึ่งมุดดังหนึ่งไปเจอตุหลวนเราเลยยังอวลินเดอร์ละวันตูอยู่เถ้าไทยเทียไทยเนี่ยไทยจีเราจะก้าหล่อนย่อเขาเจหล่อไทยตุป้อนเนี่ยยังหายรถไทยเหรอเดียกูจีก็ว่าชัวจัดชัวยะเราจะเจียเขามังกาเดตัวกูนะไอ้กูมาลิมังกาเดไทยจะร้องเสียเหรอเดียโอ้เราหน้าอยู่ตุป้อนเนี่ยจะรู้อยู่ละเทียป้าหัดเดียอยู่เช้าจะตื่นมองการเดลเจอยู่มาอ้วนเลยยาโลขอจังเตียจะเนื้อหมดจังตัวดักคือฮาเนี่ยยังหมดดังหลวนรอจะเจ้าเนื้อมาหล่อเทียมดเต็มมอจะถ่ายรถถ่ายตุ๊บเนี่ยปื้อรอถ่ายตุ๊บเนี่ยยังจิกาเลยถ่ายตุ๊บเนี่ยหายรถถ่ายหัดเดียก็เศร้าหังวันเนี่ยจีน้อยจีตาหัดเดียปื้อมอตื่นมาอยู่จู่อ้วนอ้วนหังลินเต๋อจะเนื้อนุ่นจู่เนื้อดูทัวลีขอจังเตียมันจะเนื้อตื่นหมดนอจะเจ้าละเอ็นชายจันจีไทยดังไทยหลับเป้าเทียหนึ่งมโนจะเจ้าลินเดอร์เจนหนึ่งที่จีสานเราไทยปื้อละเทียไทยเราเนี่ยจีจงเจ้าลิเจหนึ่งยังจีเนี่ยไทยรอลิมวยนู้เจลุนู้ไก่จงตีบงตู้ไทยเราหาจุดมั่นได้สีจุดมั่นได้ว่าร้องมโนเลยละเจไทยจะหายโตไทยตุ๊บปนี่หายเดียวก็เนี่ยก็ตื้อหายเดียก็ลานลงก็มามังกาเดนะเจก็ป้ามังกาเดนะเอ็กุยมูเจียขัดใจเจ้าเป็ดเจ้าไทยตัวป้อนเนี่ยจะเตะหายเดียวโอ้ยโอ้ยเราเนาะเจก็มองการเดียวไอ้กูมุ่งเสียตากูละล่ามันด่าเดียลีล่ะมูมูหล่อหล่อสิเจ็ดทัวตาลีล่ะไอ้สามมองเขาเชียเทียไทยจะเตะหายเดียวโอ้ยก็มุ่งเสียตาแล้วนั่นจะกูมองการเดียละมั้งไทยจะขามุ่งจอนด่าเดียเจถ้ามุ่งจอนตัวไทยคงจีเจเดไทยหน่ออีลุงยังชัวร้องเกาหลีว่าปาล้อเจอเด็กกับปาเดตัวเด็กหลายลูกกับปาเดมามัวจอนตรงจะคงล้อลืบเปล่าจะเขาจอดจ้าเรายังลืบคงโตอู้โตนอมาคงล้อหังลีจะเนียมบัวจะยังมัวชอจะมัวปืนโตเปิดต่อเตะคอมายังดุนเจียจีปอมบัวลีล่ะไทยน้อยงกอลีว่าปาล้อล้อเขาตัวจะไทยจะเศร้าเสียเศร้ากี่ตาไทยเตรียมป้ายาตุรัชจะยงว่าปาเหอหัวของน้อตัวจู่วกีแน่แต่สมัญจีอันเดอเต้จะงกอลบัวมั่งจะฉ่อลื่นใจจะไทยจะเหตุโอ้แต่เราจะนิ่มบัวน้อมั่งฉ่อเอบวงกามันจะต่อสินตาแต่น้อตัวจะฉ่อลื่นใจลีน้อจะไทยเขาตาขวัญเจล่ะไทยเจตัวเด็ดไทยตัวก้าหลอดจอเจเจไทยเนี่ยจะให้รถไทยเหตุอะไม่ตู้มีหนูก็กลัวเท่าย่าหอมหมดจีละจีหลังเสียมีหนูเลยทายเท่เลยเต้เดี๋ยวโอ้ย่าตัวมันเสียตาละเนี่ยจะทายเนี่ยให้รถทายเดี๋ยวโยก็มุกแก่ย่าตัวเอกีหมดเลยอีเปลี่ยจะหอดก้าหล่อหล่อสดๆเต้จีหนูก็ดก้าเต๋อมโนไอเพียวเพียวมันเสียตาอ่ะท่านเอกีย่าตัวร้องร้องเนี่ย
thấy mà muốn xây đắc kín ha thế cũng đồ rong thấy thế liền trong những lo thì ô thì giờ đa tạm bảo nè nữa thứ hai tiền nữa một giấy tờ này chẳng muốn đắc khi bỏ nói nữa không muốn đắc chi lỡ thấy giờ lỡ cả muốn chi ạ giờ thấy muốn giờ đâu bé trong đá một chỗ có tự lo chi bỏ giờ thấy giờ tiền luôn đắc cả lòng thong của đắc khi một giấy tờ thấy đâu thấy nhà tiền nhà chỉ một tờ trâu đi thế giờ cũng một giấy tờ lỡ cái có chỉ qua xem đến giờ mình nhồi anh chị nói nhá giờ lỡ lại thế thành chắc ha một giờ tới một giờ tỏ đua phan ha bỏ thấy nhiều bọn nhỉ tớ bỏ tỏ đua phan lo ta tỏ khó tia thì tu nha bao hồng sóng phong lo chính cho các phan đã chỉ lì thấy là thấy cú chỉ trả chỉ bao giờ đã chỉ lì thiệt thế thấy giờ hai đôi thấy tụi bọn nhỉ thấy ô con nhỉ có tụi mình đã chỉ na em có thứ hai thì có một giờ tờ nó chả có chẳng tờ là chẳng được có một đã chỉ lò nó thấy tụi bọn nhỉ say cho ô rồi nó thấy bao rồi lô cho yêu vô đi trả lô thì nó giờ đa thì ô cú hai tiêu cũng một chiếc tờ nó ta chỉ mắm mó pla thì cú sa đây này kia là bỏ tỏ chơi của tôi plot sa sư thấy mà chơi thì plu cho nó bỏ từ đó bé trôn trả nó hai chân nung tu thấy thế là hai trôn nửa thì ô con nhỉ chỉ họ có thọp pla là trả nó mỏ chỉ họ bỏ để cho có bỏ từng tu ta thấy tôi bỏ nhỉ giờ chết thấy thì ôi cho phim nhiều là một xuồng là tôi bỏ từ lì co lì ô có xa mò là mẹ chế mua đã chịu ở trái dùng một thuốc plu tam bảo co này nửa chế thái lên nó cho nên sẽ ti lông lò mua là chế thái nhân gì à nửa ta thái cũng chỉ trả đã chế lý thiệt thái sợ mà tao kế dùng một giờ tờ nó cho họ bỏ ít tu chính năng lò tỏ lò có khó trị lò thiệt thái ôi dùng gì à tu chính năng tờ ta chế thái thế lên đóng cái to thì ô gì à cô này bọn nhỉ nó nhiệt tốt đang hoàn tròn ta lô nên này hai tiền một plot xa nào cũng chỉ một sau so bỏ bỏ nên một plot xa có từ bỏ nó chưa có từ ở giờ chỉ nó chưa mà những giờ chủ giờ anh nhìn trên một đế nó một sĩ đắng xưng ta thấy tao to nên lớn trong tao là một thâu giờ thấy mà lấy một thía ta to na họ chỉ bỏ một plot xa có từ ta chỉ một bỏ luôn này chờ mông lông bùa bùa trong chợ thấy một chia cho mông lông tao ta giờ thấy thế bỏ thì ô cú nia bỏ nia nó tăng luôn đầu tôi xịt đắng lần ta lô, vợ tôi thấy chỉ chỉ xia mò xia chập lờ li, thấy chỉ li chỉ muốn xia tờ chẳng cả lòng tranh khí là chọn tuôn được chế mò bỏ nó căng nó sang đó cá chít tàu, thấy nhà hai tôi thấy thì mình tu, rồi mình trả tôi con à, chẳng có gì mình chỉ tạm một con, thấy những chỉ tê lên ta, lọ tí tụt uốn chia lọ cho hậu chế mình nhổ khúc cua thì thấy giờ hai tôi thấy tôi bỏ nhà tiệt, giờ mình nhổ là mà, có chúng mà tê chúng mà tần giờ mình nhổ lọ. Thầy tụi bọn nhẹ đun chia rồi thầy thế, thầy là đun chia. Thầy nhẹ trên chia, ta chỉ, anh chỉ thầy muốn rầu sang đó các chị tôi họ đang nhẹ trịa. Chả thầy nhẹ giờ mà hai đứa thầy thì mới tu, giờ mình nhắn này ở trả nè. Thầy tới lên xí, anh họ lo đó thầy nhẹ hạt tiền nhẹ. Nên cho tỏ nhã đế nó, nhẹ đang luồn trầu nữa. Mà cụ chỉ bao cho cụ yêu đi trả theo rộng đi. Cơ mà nó tùa bỏ chê xứ. Thầy nhẹ giờ hai đứa thầy thì mới tu lại. Sẽ vụ bỏ tiền nữa. Ủa đã chỉ điều dễ thuộc chính năng giờ. Ủa rung sai là những gì dùa kế chế bông nhẹ bông chìa tàu bảo tổng thủ nữa. Thái giờ xa xa anh chị thái thịa ơ. Cũng mắn đó chỉ thả thế xe. Thái lọ xa la đó thái chỉ thả chứ thái chỉ thế lê khe đó thái thịa mì tu. Sao ủa xe cô cú nè mà. Nữ gia tu chào là có chỉ ủa rung anh chị có gia tu chào ta hả. Chả nó lý chả lo lý nữ yên chào chế ủa rung xo mắn tẩy nữa. Để tao mà nửa rõ kia chê nửa tù sư cho giả sư thế lì ọ thái thế lì ua lì thái chí hài mùi ta kì chê thái tù bó niên tờ sơn dân gió là ua chạy ta xì mà nửa hai đô thái hài tìa cất chí mì nhỏ quá nè chân dìa mì nhỏ nè e cú mùng gà đê lọ chê nửa chê lì tờ bà lờ thái thế lì xá rõ hà tìa rõ nò chê nửa trắc mù đăng luân trâu đà bà đê xưng ta tò giá ta lò nửa hà tìa chê nửa mùng gà đê nửa mù mà nửa mùng tên tế mà lo nó, nhưng yếu chủ yếu nó mà đang luận trào sức. Chế thái lòng thông có thái trách trị à, thái hôn trên trên tờ chi chân tờ đua thái lâu lùng ca đồ phân đá đê. Thái một dân đua bể, có nhiều xe rõ bể non trị ăn đá cắp bà đê chả. Bỏ rung cầu đi cho tờ khó thái nó luôn hình xua, chua ở bà lọt lọt tờ tùa. Họ chỉ tàu can đù, chỉ tàu bỏ kế thịa, ta xì mà cả cải lý. Ở rung trị à, chỉ nhìn bỏ rời rùa. Thái chỉ xe hằng thái thế lý xa thì yếu chủ yếu khó nên tớ xin ta. Các trìa một tùa sẽ tả chân.
นึ่มามาเท่านึ่ตัดเดียเจนึ่มามายางกีโตจกเกนเดมุตนดาปาเดนึ่มุจอนตัวตัวปาเดนึ่งกาลอนึ่ตัดเดียน้อยงกอเจนึ่นอเกลุนชวนน้าอวนดอฟิวนอจะจงชายนึ่มาลิสาจวดที่โอ้ยน้าเราอยู่หนึ่งเนี่ยจะเจอตามผมนออีสื่อเต้นเราหาเตียลุชัวดอตรงนี้นอนมาอยู่หน้าหนอนะเดี๋ยวจริงกาตั้งเทโลจีบอกกาอวลิจาเลยเจ้าจ่ายเงินจีอ่อป้อนเหนียวเมื่อดังคนเราเจ๊ขอน้อยเขาอวปาล้อซื้อเทียลป้อเราอยากอวลิจาล่ะจีบอกกาอวจัดเธอเลยเจ้าเราคนเดียวต่อการทุ่งเสียตรงนี้จันตาตัวเธอตัดเดียเจ้าไทยจะร้องเติมลงว่าจะอิเพียพี่นอนจื้อนอว่าตัวตุ๊ปนี่มาว่าลุงนี่ชัวเออนอเถอะจื้อเตะเจรุงโกลิหัวปลาเหล่าเถอะตัวไทยนอนเลยนอจะไทยมั่วเสียไทยสาเดี๋ยวลงดองว่าไทยตุ๊ปนี่ดังหัวลูกคอหัวซื่อเลยแต่ชิมาไทยว่ารุงเศร้าบ้าจะรุงโกจะจ้าวจิตเอาลัวเถอะโยโหเราจ่าตุ๊ปนี่ดังหัวดองจะปนี่ป้อปนี่เคียละจะเจอว่าเตี้ยว่าเตี้ยว่าเตี้ยย้อนต่อยัวลวดปอกเกจะเจอปอไอตัวสีนั่งตัวเป๋ตัวไทยเทลินจักคาร์ตอนได้รอคันยูฟ้ารอไทยมงกอลเจตัวนี้สีนั่งเดือดตัวจอนเดือดตัวหัวไม่ยูชัวฮะเดียมันใช่มันใช่ก็ดูตื่นหล่อจะจีบปอกก็นะก็ยังเขาตื่นจะเติร์ลหล่อจะไทยนอหายเรียนเดือดไทยยังตื่นอยู่เถอะนี่โฮไทยตัวปนเนี่ยจีนอเต้เจนสันต้องยืนรอเต็มบ้าอย่าวุ่นจัดเตียนเน่นี่ตัวเจ้าขอนอมท้องเอเดจอขอนอนี่หอดัวเตือหรอลอยย่อให้เตียนี่มันใช่นอดังหลนดจงหังเอ็นุเจอชิมุดดังอีตูหรอสิย่อขอนอต่อซ้อเต๋อลอยย่อเรื่องเตือจะอยู่ว่าเต้าเราอยู่มอเชียต้าบ่นอนในอยู่อีหลังดังซื้อจึงชิเจ้าหนึ่งเทียนเจอมันเทียดังหรือตูเทลายหนึ่งตรงนี้ได้จะนึกจะยาวเดอร์ลูกเนี่ยท้องเด็กเลยเทียนย้อนต่อการตูเจไทยเทียไทยตูปนี่เนี่ยหลงตรงเดินก็จะชินจีอะหรือชิปอเจเนี่ยหลงตรงใช้รอยไทยจะนึกจะตีลงเขียนจะต่อไทยให้ตัวหนึ่งเดือยก็ตุนเจมัวก็รอนอก็ยังจีดีเกลินะกูตุปอหาเดียก็เทียกูตุปอเนี่ยเนี่ยชีตังตัวชีดังเหรอก็จะยกเขียนมุเจเราก็ยังจีดีเกลีเจนุนใช้ท่อนุเจลิตัวพรอนตุปลอนตายเลยยังจะควรเจไทยลีถ้าชิมาการตุปอกีหูไทยมันจีเอาลูกคอนะฮะโอ้ฉุยยาย้อนนัดด่าเจไทยเป้ากี่หาเตยโจนอมันน้ามวนหนึ่งเขาหลุดตาโลยจุยอนมัวไทยตุปอนเนี่ยเด่นเดินตาไทยตีลงจอก้าหลอดจนตัวเจเจลอนทอพอตัดชิมาตันิพกเกตไทยสีหอมงกามันอยากให้กูเชิญจอเลยเทียลิจาร์จิตโตตาพอลิจะไทยเนี่ยจะนอนเต็มตู้โอจาก็เพิ่งเราโอวีโอวงนี่ก็ยโอจาน่ะไทยมาลิหาเตียนเหนียวก็เนี่ยย่าเดอร์ดอลอนเราชิตังชิดังดักกือไฮเช่นหนูอ้วนเต็มจนด้านหน้ามันหนึ่งกอหรอไทยเนี่ยมาเลยด่าเราเตียนอะไรไม่ตู้ยังเลยก็เจให้เจ้ากุฏิชิป้ามุใช้ผมมุจังอ่ะไทยเทียมันจอตาทั้งจอเดียวมุให้เจ้ากุฏิเอาไปลังดอไทยมุเจริญมามุจอนักกูฮะมาอุจงมุใช้นะฮะโอ้ยตุนัดด่าเตียมอไทยตุปอนี่งกอหัวปลาเลยตีทงเนี่ยมาล้อลีล้อซื้อไทยตุปอนี่เดือดล้อจีอันหนึ่งไม่เมย์เทียตีตุเนี่ยปอนเนี่ยโลโลเทจีน้ำมงก็ตันทอตีทงเนี่ยมาเจ้าปู่อาปุงก็รุ่นขอโอ้ส่งนอเจริญที่ลีฮัตเตียมันเห็นหน้าหนอตัวปอเจโรเอเจฮัตเตียก็ตุนยาตัวเขาหล่อโลกาเลียตุนยาเจตัวจิตัวละยังตัวละไทยจีชี้เสียจะไทยจะหายโตไทยจะกุฏิฮัตเตียจิตัวเลยนะเจน่าหนอน่าลื้อโตน่าปลาอ้วนน่าโตน่าชามูนี่ป้อนเนี่ยเสียเพเสียเด่นดังหลวงเราแล้วเทลิมันนัวเตียวไว้ก็หาลิก้อยยาลิจ่าเตียไทยหมอรงเทียชัวอย่าตัวโมเจเรามาเจอตอนเดอตุหลวงเราไทยตัวมุนจินเดอตัวดังไทยตัวป้อนเนี่ยจะกูตีเทลิหาเตียจูแค่นั้นก็ตึ้งเตยจิตต้องเดิมบ้าอ๋อก็ช่วยปอเนื้อละมาก็เจอมูไฮเนื้อละรองน้องก็ตัวป้อนเนี่ยตัวละเทียลังตีเราว่าปอเธอ
因此个大大门贴帮都是那主机啊，那就不我路哩。因此个大哩那么个你半年那都是多的多了，这有意思。台这里还到台脚个地下的，那你还做哩个那故事弄那一老少。古都半年那些陪你都当乱找是呢？猫古些起古些暴力家呢？古都宝都乱找要烂掉了呢？人带到了，就要古起去到家看那是呢？กูตัวปนี่ยังตัวเลยเตี้ยแต่ฉันกูสามมอตุจีนังเนี่ยจีเดนอมบลูอ่ะเจ้าละมอคอกูน่ะหนึ่งมอกูรู้เต้าจีนอจุกตีเท่าเลยน่ะจากกูตีเทเลฮะเตี้ยตัวจีมอปอเธอรัชเจเจปอเชอร์นะเต้ก่อเจเจทามุซือเอออูทายมาจากการนงจีเตี้ยเล่นเดินอ่ะกูตัวปนี่เนี่ยเออเจ้ามอเดาควาดกูเชล้อจากกูตีเจอเจลิเต้เตี้ยเออเกอร์ลินเดอล่ะไอ้ฉันน่ะตื่นเบาอะเดี๋ยวตุน้ำมองกอลินอเลยเจ้ามันเห็นหน้าน่ะตัวเจ้มันเห็นเท้าเต๋อเจ้าละมันได้ควายเจ้าอยู่ลีซื้อทายจอหงต่อทายเสือเต้ฮะเดี๋ยวกูตุน้าเสือเพ่นดองเสือจั่วรอกูอยู่ว่าตัดจั่วนะเนี่ยป้อนเนี่ยเดนเนาะดังหลวนเราตัวหน้าที่มองกอลินอเลยเต้เราหนึ่งป่าซื้อเป้เจลีจอก้ามือเจ้าเจ้าตุจีเบาลินดาหน้าเสือยกเขียลล็อกกาเลียเจ้าว่าน่าตัวนั่นช้ามูลีตัวนั่นนอนนี่จีหลายย้อนนอนหนึ่งตัวอุตโนนะอิจีเป็นยอดตันตัวนอตัวจีปองกอเรื่องตัวขอตัวเป็ดเจ้าจูน่าตัวจริงก็เจลิจินจังลองกอกูเนี่ยป้อนเนี่ยนอซึ่งมันน่ายังป้อหัดเดียเนี่ยป้อนเนี่ยเสียเพน่ามองกอซึ่งเจ้ากูติดเสดอกูจีปองกายุลิจารีแต่สมมติตัวจะละหัดเดียจีต่อเลยไรอย่าเป็ดจีมุขยาตัวเล่าจีอินจีก็ตัวป้อนเนี่ยปลอเลยนอเลยเจนั่งเจ้าว่าปล้องตัวต้วนตาหอยจะเป็นเทียจิตเอานะยืดชุนเทียกับเต้าเจ้าหมูปอเธอเจ้าเจ้าหมูดาวคนละมาเจ้าหมูหอยหอยเดียแต่เนื้อจี้อ่ะเนื้อต่อหางรงน้ำมันนอเลยนอเลยเสด็จหอยเดียจีเจ้าหมูดาวคนละเราเกิดมาเจ้าปอเจรงดัวจะไทยจีเสียเท่าไทยจะเจริญหอยเดียกันเลยเขี่ยหมูเจสจีท่าก็กอดแต่นอเลยไทยจะเจริญเขี่ยที่ตุลุนเจ้าละจากกูตีใช้จอจีปอกายโอลิจ่าเจ้าละกูเหรอเดียวอ่ะเกินหนึ่งตุขังหนึ่งตุเจสิเชียลินเตอร์เลยเจปวดเชื่อละมันเห็นหน้าน้อยยังจีละเขี้ยวมันก็เตือเอ็มาละมันเขี้ยวเราเสด็จตัวใช้ซื้อละเจอเจเลยลองมันเจต้าเจละเจอเจ้าละถาตัวหูจอเจจังตันทอลู่จอชัวหลังชัวตัวสาปอตัวหน้าเจละเจอชี้อยู่ตัวมันใช้ถอดละตัวมันจอดตัวอันเต่าเจโอตัวหน้ามั้งไทยในปอนี่น้อยอีปลาเนี่ยอุ้ยท่องเด้อเตียแล้วเทลี่หายเตียตัวน้านอนนั่งลินนอนเลยเจเจสิเชื่อมว่าตัวน้าตัวปอเจเจแล้วเสือม้อนเห็นน้าตัวเอแล้วม้อภัยเจเท่าโตไทยตัวปอนี่เติร์ลหล่อเจแล้วมาลิจอลูโมจอไทยตัวปอนี่เนี่ยแต่อย่าซีเทจนั่งจ่าตัวจอแล้วเสด็จชิดถ่าเจเตียย้อมม้อตัวปอนี่เด้อเจเราได้ควาดหัวเจนอตัชิมาไทยจิกาลีท้ายสุดเจลี่หายตัวเสด็จหายเตียหมูตัวเจียนร่วนจ่ามันนอนเลยนอนเลยย่ออีหยาจีจงมั่วเจ้าหล่อตัวเขาเจย่อมั่ววิชูวิชูวิมบ่เจเจียมั่วตรงตัวจงก็อีท้าอตาซื้อแต่ฉันมาท้ายเจ้านั่งจ่าห้องของเขาเจจีบ่จงเลยหายเตียท้ายมั่วลินเตอร์เจปล้องตัวยังถาจีตาลินตาเจท้ายเจ้ากูตีเทเจจีเสียมั่วท้ายยัวก็เจลี่เจ้าตัวปั้นยันตัวเราได้ควาดเขาเจไทยฉันต้องป้องเงียเจ้าเจ้าเราได้ว่าควาดจัดช่วยยาเตี้ยตาลุ่นดังเด็ดเจ้าไทยจีจีเสียชับเลยเจ้าที่เขาทอลต่ออีลุ่นหลีต่อกาไทยปูเจ้าอีตาหม้อเจ้าเจ้าไม่ตัวเยาะเราเราอมบอสวกเคลียรถไทยเอ็นหายรถไทยเฮติเอ็มตู้ยังเป่าเฮติก็จีจีเราก็นี่ป้อนเนียนะแต่ชิมากุตัวน้อยเจ้าตัวถักเฮติก็เป่าเจ้าก็นี่ป้อนเนียซื้อเทียมมาเฮียโตก็เฮียก็ตุป้อนเนียนเดมาเชียเพชชับเลยนะตังลวนเราเนียตัวชีดังตาลินเดกูเตก้าวจิตโตมาตัวพออีอาอากูยังจิตโตรงย่อเลยเจ้ากูสาเฮียกูยอมหนึ่งไล่เต๋อกูยอมอ้วกก่อนหนึ่งชายนอตัชิมาหอต่อเธอกูไม่ถูกพงยืเนื้อกูล่อเตี้ยเจ๋อเลยเตี้ยเจ๋อเนี่ยมันเทียเชยย้อนอ่ะแต่ชิมันเทียตาสุดเสียขอเชยหล่อชิมันเชยย้อนลีเอ็นเนี่ยหลอนเด้อกูชิจีย้อนขอนอนนะจะกูหาเตี้ยกูขอเชยย้อนอ่ะตีเนื้อหลอนเด้อกูย้อนจิตเต่าเจ
ยังนึกจีเสียยังนึกยมว่าก่อนนึกตัวยังนึกเต๋อแล้วตอนนี้นั่งยากจังก่อนในมดตัวกูที่หายตอนนึกหาเตียยอริจาเราก็ยอตัวแล้วก็มาต่อเธอเทียดัววัวตัวอุดัวตุเชียไอ้มันเทียดัวเฉยย้อเชียก็เทียต่อเฉยย้อวิหะเตียก็รอเตียเจเลยยอจิต่อเฉยย้อเจก็ยอย้อจิต่อยอริจาเราก็ยอตัวเจท้อก็ม้วนเนี่ยป้อนเนี่ยเสียเดนเนาะเองท้อก็ไอ้ก็มันหนึ่งจัวจอก็มาขี้ก็ตุกขังโดดิ้นหนึ่งอยากจังป่อเจแล้วฉี่แล้วมันก็ตัวเดี๋ยวก็เทียตัวยงยีเจ้ากูตัวพงยืดเทียลิอ้วนลินเตอร์ตัวในป่อเทียเจ้าตัวยาเราเราหายลินเตอร์ตัวไทยไทยจีรอไทยว่าร้องมั่วสาจะไทยโอ้ได้รอยาโลเจ้าเนี่ยป้อนเนี่ยเนาะเสียเพ่ไอ้หน้าเทียลิช้อจืออ้วนลินเตอร์ตรงตาเจ้าอยากจอดีจืออย่างตัวคนเตอร์ตาโลตอนลูกหาเตี๋ยเสียเพ่เจกันบ่าจีต้องดุนต้องนอนหลับหมดจังเตี๋ยโลท๊อกเกอร์นอจัดด้านหนึ่งกูหล่อสาวชาเชลินอซื้อท๊อกชาร์ดอีจงเนี่ยซีกุตีเม่งก็หมัวพงยิ่งสุดาตอนสิลูกชายอย่ามันงกิจฉับเลยท๊อกกูเป็นท้องจัดด้านหนึ่งนาท๊อปีสันตัวท๊อกสาววันที่เจ้าเสียหาเตี๋ยในสุดาจึงยันท๊อกกูกลมลงด้านหนึ่งโอเคลินอเดนเต้มุยาตันเต้ไอท๊อกสุดาหอบป้าจะเชิงกากูเทียหอบสิเคียต่อจะพงจ่อยยืสิจอตัวป้าเชิงกากูต้นทอกุมลงด้านในวัดเกยนัดต่อหนอเที่ยววัดเจ้าดอยสดานเออไปมาเลยชินจีดัวนัดต่อหรือจะดันเนอ